నెంబరా? సర్కిల్ నెంబర్ 8 GHL. ఓకే, ప్రోగ్రామ్ ఏంటి, ఏం పేరు? ట్రాఫిక్ ఎంక్రోచ్మెంట్ ప్రాబ్లమ్స్ ఉంటే మనము ఇన్సైడ్ లోపల తీసుకొని మన ఎంక్రోచ్మెంట్ తీసుకొని మూవ్ చేసి స్పాట్ లెవెల్ లేకుండా కనీసం వచ్చే వాళ్ళకి స్టార్టింగ్ వాళ్ళకి పార్కింగ్ ఉన్నా పర్లేదు అట్లా చేసి దానివల్ల అన్ని పార్ట్ మార్కెట్ మొత్తం ఏరియా మొత్తం ఏమైనా ఎంక్రోచ్మెంట్ అన్ని తీసి వాళ్ళ అండర్స్టాండింగ్ చేస్తున్నాం ప్రాబ్లమ్. ఓకే ఓకే, థ్యాంక్ యూ. ఏమైనా ఇబ్బందులు ఎదురవుతున్నాయా? ఇబ్బందులు కార్పొరేట్ చేస్తున్నారు, వాళ్ళే చేస్తున్నారు, ప్రాబ్లం చేస్తున్నారు వాళ్ళే. మళ్ళీ చెప్తున్నారు వాళ్ళు చెప్పినాము ఓరో తీస్తా అంటే తీసుకుంటున్నాం, టైం ఉంటే టైం ఇస్తున్నాం. ఓ వారం రోజులు 10 days 3 days అడిగితే 3 days ఇస్తున్నాం. మీరు తీసుకోండి, మీ పార్కింగ్ మీ జాగ్రత్త ఉండాలి అంతే. థ్యాంక్ యూ వెరీ మచ్.